그러니까 처음에는 약간 네. 귀여운 멍텅구리 느낌이었는데 지금은 살짝 귀여운 개구리? 예준, 노아, 봉구, 은호, 하민이. 바로 우와, 텀블러. 텀블러를 들고 다닌다고? 네, 저는 굳이? 물을 저희 다 먹는 텀블러네. 그러니까 왜요? 이거 텀블러 들고 다니다가 실수로 이렇게 톡하면 안에 물 다 셀 것 같은데? 아니 들고 다닐 때는 물을 안 넣고? 넣죠. 물을 안 넣어요? 그리고 뭐 있다고 해도 제가 손으로 들고 다니죠. 가방 메고. 가방 메고 안쪽에 딱 메고 한쪽에 딱 네, 들고 네. 멋있는데? 근데 좀 멋있다. 약간 느낌 운동화는 있다. 그래요? 약간 최대생 느낌이네. 약간 약간 그런 아. 느낌이죠.